요란하고 날카로운 알람은 수면 상태의 뇌를 억지로 깨워 비상사태로 인식하게 만듭니다. 이때 스트레스 호르몬이 급증하면서 이른바 수면 관성이 길어져 피로감이 극심해지는 거죠. 아침 피로를 절반으로 줄이려면 알람을 멜로디가 있는 부드러운 음악으로 바꿔보세요. 주파수가 낮고 박자가 점점 빨라지는 음악은 뇌를 부드럽게 활성화해 상쾌한 기상을 돕습니다. 잔잔한 피아노 곡이나 새소리가 가장 좋습니다. 당장 내일 아침 알람부터 멜로디 사운드로 바꿔보세요. 눈을 뜨는 기분이 완전히 달라질 겁니다. 내 삶을 윤택하게 만드는 가장 확실한 꿀팁! 당신의 생활 집사를 구독하시고 매일 상쾌한 아침을 맞이하세요.